มื้อนี้หมอลำนะโมชัยเลิศครับ ได้รับฉันทานุมัติจากทีมงานเจ้าภาพของเฮา ให้ลำส่งดวงวิญญาณของผู้ที่ได้ล่วงเสียหายตายเสียจากไปดังรายชื่อที่กล่าวไว้นะครับพี่น้อง จึงจะได้นำเอากลองกลอนลำทำนองขอนแก่น ผลงานประพันธ์กลอนของคุณพ่อจักกรินทร์ ไกรลาศ กล่าวถึงบุญคุณของพ่อของแม่ผู้ให้กำเนิดเกิดมาซึ่งลูกเต้าเหลนหลานนะครับ เพื่อให้ผู้เป็นพ่อเป็นแม่ ผู้เป็นลูกเป็นเต้าของเฮา ผู้นั่งฟังร้องฟังลำอยู่หน้าเวทีที่ยังมีชีวิตอยู่ ได้ดำเนินชีวิตด้วยความบ่ประมาท ขอพี่น้องเฮาสู่ผู้สู่คนจงตั้งใจสดับรับฟังพร้อมๆ กันครับ นี่แหละเนาะเพิ่นว่า บุญคุณพ่อแม่นี่มันหนักเกิ่งเท่าภูผา หาแนวซ่าแนวสิงเปรียบแทนบ่มีเท่า บิดาเฮามารดาเลี้ยงคือพันธุ์เก่าเครือตระกูล ด้วยใบบุญบารมีดังแผ่นธรณีเฒ่า แม่นขุนเขาดินฟ้าเวหาเอ้ยบ่ก้ำเกิ่ง เฮาเป็นลูกเป็นเต้า ผู้เป็นพ่อเป็นแม่ให้คิดเบิ่ง ถึงแม่นางและท้าว แต่คาวน้อย คิดเบิ่งเอาครับ นิมิตหมายในวันนี้ ศรัทธามีได้สร้างกอง คือคุณแม่คุณพ่อ รวมญาติพี่และน้อง ศรัทธาท่านผู้สูง มีศรัทธามากล้นเอ่ย พากันร่วมเอ่ยทำบุญ เพื่อเป็นผลกินทาน หว่านกุศลในคราวนี้ ให้แก่บุพการีท่าน จึงทำทานดอกเอื้อแผ่ พี่น้องเอ๋ย อุทิศบุญนี้ถึงแน่ คุณพ่อเพิ่ม แสงจันทร์ คุณแม่พิมพ์ แสงจันทร์ เด็กหญิงณัฐพร ไพเราะ นายไพรงาม ตนอาสา นายเพชรสยาม ตนอาสา โอ้ พละโลกนี้ คันไปหน้าบ่ตาวมา โอ้โน เพิ่นยังว่าจากกันไปคล้ายคา ยังมีวันคืนมาหาพี่น้องนกคือเก่า อันนี้เด้อ จากกันตาย มันเป็นเรื่องเป่า บ่มีวันสิพบพ้อ คงหายหน้าชั่วนิรันดร์ คุณความดีทอดนั้น ที่คงอยู่ดอกไปหลาย อาตาปิตุ อุปัฏฐานัง เปรียบใส่หยังบ่มีเท่า บิดาเฮามารดาเลี้ยง คือพันธุ์เก่าเครือตระกูล ด้วยใบบุญบารมี ดังแผ่นธรณีเฒ่า ฟ้าเวหา คิดเบิ่ง ถึงแม่นางและท้าว แต่เขาน้อยคิดเบิ่งเอา แม่ตั้งครรภ์จนครบเก้า จั่งได้เล่า โอ้ย ลืมตา ใสสิมานอนข้าง แม่สะเดินมันแสนฮ้อน อีตาพรผ้าผืนแพรวามาตุ้มมี ปากแม่โพงกินข้าวกี ปากเปลี่ยนสีกินน้ำฮ้อน แม่นอนยังได้นั่งทน พอหาฟื้นมาบัดดล บ่ได้บนแล้วทนเอา ไปอยู่เต้าแล้วนอนค้าง น้ำตาหวานพอยังสวม ส่วนพอดีมีนมจูบ บ่แม่นดูได้หักหอม ผู้ฟังเอ้ย น้ำแม่กินกะย้อนพ่อ บุญคุณโนไขบ่สิ้น แม่นดินฟ้าบ่เกย นมได้กินจนอิ่มเอี่ยม เทียมน้ำทิพย์บนสวรรค์ เลือดในครรภ์มารดา กันออกมาเป็นนมแม่ เลี้ยงดูแลทั้งสองเจ้า คอยทะนุถนอมเอา เป็นเงาลางบ่วางปอง เพิ่นเลี้ยงเฮาจนเพิ่นจ่อย คอยตบตีผ้าขี้ล้าง ทางเจ้าบ่นายหมิ่น คำใดดีบ่ละเว้น ฟังคำสั่ง เป็นคำสอน ป้อนแต่คำใดดี ดังมณีโชกา ใหญ่ขึ้นมาหามุ่นให้ เป็นนาสวนได้ปันสู่ เฮือนอาศัยครบถ้วนมวลพี่น้องแต่ละคน โอหรือสายเคยอยู่สน บัดนี้คนได้พังหาย พ่อแม่ตาย ลูกหลานตาย ไทเฮายังอุทิศบุญหาเจ้า ร่วมน้ำใจกันเข้าลูกหลานเฮาปัจจัยสี่ มีปู่ป้าข้าวนาง ตามได้ว่าแต่งหา เป็นผ้าหวานเอ้ย ผ้าส้ม ขนมจีนข้าวต้มห่อ มวลพี่น้องตั้งต่อ มาโฮมงานมากล้นกุศลได้ว่าทั่วกัน ทั้งเครื่องทรงว่านั้นเป็นเครื่องบริขาร บังสกุลสังฆทาน ทอดถวายสงฆ์เจ้า เพื่อรับเอาพนมไว้ถวายทานอุทิศส่ง ยะถาลุงญาตินา สัพพีโนมวลโพ ละวาสาธุ สาธุ สาธุเด้อ ละว่าสาธุเด้อ บุญกุศลเนี่ยตอบย้อนคือดังมโนหมาย เทิงคนตายคนยังได้ส่งบุญหาเจ้า พ่อเอ๋ยพ่อ แม่เอ๋ยแม่ วิญญาณเจ้าอยู่ทางใดให้ฮู้ข่าว ขอ ประกาศร้องป่าว เทวดาดันดาวให้เห็นฮู้ว่าฮ่วมนำ กับเจ้ากรรมนายเวร ให้เพิ่นเห็นเนาะไป ฝากแม่ธรณีท่านนำข่าวสารเอ่ย ไปบอกแน่ ไปบอกแน่ เรียกวิญญาณของคุณพ่อ เรียกวิญญาณของคุณแม่ มารับบุญลูกเต้า แล้วเมือป่าสู่สวรรค์ วิญญาณรับส่วนบุญไปแล้วนั้น ให้มาเข้านิมิตฝัน กับลูกหลานบ้างเถอะนา พวกพี่น้องชายห่วงสุขอุรา สุขเถิดนาขึ้นสวรรค์สู่ชั้นพรหม คันแม่นเจ้ามีทุกข์หัวให้มุมจากทุกข์เด้อคำเด้อ คันแม่นเจ้ามีสุข ขอให้สุขยิ่งล้ำ ให้บุญนำน้ออยู่ส่ง สมประสงค์มาดแม่น โอ้ยเมืองฟ้าเป็นที่หมาย เด้อคำเอ้ย เอ้ย เอ้ย โอ้ย ในยามนี้ สาธุ สาธุเด้อข้าแต่สิ่งศักดิ์สิทธิ์ทั้งหลายทั้งปวง มีองค์พระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์บริเวณตั้งหานสถานที่แห่งนี้ ที่เจ้าภาพของเฮาให้ความเคารพนับถือ ได้ยินเสียงเว้าเสียงวอนของหมอลำแล้ว จงนำเอาดวงวิญญาณของบุคคลเหล่านี้ มารับเอาส่วนบุญส่วนกุศล พร้อมทั้งอำนวยอวยชัย ให้ทีมงานเจ้าภาพของเฮา พร้อมทั้งพี่น้องที่มานั่งฟังร้องฟังลำ ให้มีแต่ความสุขความเจริญ เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกทิพาราตรีกาล สู่ผู้สู่คนก็แล้วกันครับ สาธุ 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 เฮาเป็นอันเสร็จสิ้นพิธีนะครับ เจ้าภาพของเฮาก็สิได้นำเอานะครับ พาข้าวพาน้ำนี่ไปบอกกล่าวอยู่ทางกองบุญพุ้นละ ผู้ใดบ่ทันได้ร่วมทำบุญนำทีมงานเจ้าภาพของเฮาเด้อ มีรอบเก็บตกอยู่เฮือนงาน เดี๋ยวเจ้าภาพของเฮาก็สิได้รวมยอด มื้ออื่นก็สิร่วมทำบุญตามความประสงค์ของทีมงานเจ้าภาพของเฮานะครับ พี่น้องครับ ขออนุญาตสวดๆ เป็นกำลังใจให้ทีมงานเจ้าภาพจักบาทนะครับ นี่คือโฉมหน้าของบุคคลที่มีความเสียสละครับพี่น้อง ก่อนสิเป็นงานเป็นบุญได้นี่บ่แม่นเรื่องธรรมดาเนาะนะครับ ยังเสี่ยงต้องจัดงานขึ้นมาให้พี่น้องเฮาม่วนซื่นหัวแซว เสี่ยงคนสิฆ่ากันใส่พร้อม เพราะฉะนั้นมื้อนี้ต้องขอขอบคุณขอบคุณอีหลีวัยรุ่นบ้านเฮานะครับ ม่วนมันแบบความสังสรรค์เด้อพี่น้องเด้อ บ่ตีบ่ตากันนะครับ มักเพลงขอเพลง มักลำขอลำ เดี๋ยวทีมงานของเฮา